ކީރިތި ޤުރުއާން ތަރުޖަމާ ކީމާ، ޤުރުއާން ކިޔެވުމުގެ ސަވާބު ލިބޭނެތޯ؟ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ސަވާބު ބަޔާންވެފައިވާ ޙަދީޘްތަކުގައި އައިސްފައިވާ ސަވާބު ލިބޭނީ، ކީރިތި ޤުރުއާން ޢަރަބި ބަހުން ކިޔަވައިގެން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ތަރުޖަމާ ކިޔައިގެން ޢަރަބި ބަހުން ކިޔެވީމާ އެ ލިބޭ ސަވާބު އެ މިންވަރަށް ނުލިބޭނެ ކަމަށް. ޤުރުއާން ކިޔެވުމުގެ ސަވާބު ބަޔާންވެފައިވާ އެއް ޙަދީޘަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ބަސްފުޅު. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެން ވަނީ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް، من قرأ حرفا من كتاب الله فله به حسنة. ﷲގެ ފޮތުން އަކުރެއް ކިޔަވައިފި މީހަކަށް އޭގެން އޭނައަށް ހެޔޮކަމެއްވޭ. والحسنة بعشر أمثالها، ކޮންމެ ހެޔޮކަމެއް އޭގެ 10 ގުނައެއް. لا أقول ألف لام ميم حرف، ތިމަންކަލޭފާނު ވިދާޅެއް ނުވަމޭ އަލިފް ލާމް މީމް އެއީ އެންމެ އަކުރެކޭ. ولكن ألف حرف ولام حرف وميم حرف. އެކަމަކު އަލިފު އެއީ އަކުރެކޭ، ލާމު އެއީ އަކުރެކޭ، އަދި މީމު އެއީ އަކުރެކޭ. އެހެންމަ މީހަކު ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އޭނަ އެ އާޔަތްތައް ފަހުމުކޮށް، ނުވަތަ އާޔަތްތަކާމެދު ވިސްނާ ފިކުރު ކުރުމުގެ ނިޔަތުގަ، އޭގެން ފައިދާ ޙާޞިލު ކުރުމުގެ ނިޔަތުގަ ކިޔައިފިއްޔާ، ޝައްކެއްވެސް ނެތް އެއީ ސަވާބު ލިބެނިވި ޢަމަލެއް. ސަބަބަކީ އެއީ ކީރިތި ޤުރުއާނުގެ ތަފްސީރު، ތަރުޖަމާއަކީވެސް ތަފްސީރު ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެންވީމާ، ޙައިޟުވެރިޔާއެއްވެސް އަދި ނިފާސްވެރިޔާއެއްވެސް ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާގަ އަތްލުން އަދި ތަރުޖަމާ ކިޔެވުން ވެސް ހުއްދަވެގެންވޭ، ޙައިޟުގެ ދުވަސްވަރު އަދި ނިފާސްކަމުގެ ދުވަސްވަރުވެސް. އަހަރުމެން ދިވެހިންގެ ތެރޭގަ ގިނައީ ޢަރަބި ބަސް ނޭނގޭ މީހުން. އެހެންވީމަ، ޢަރަބި ބަސް ނޭނގޭ މީހުންނަށް ކީރިތި ޤުރުއާން ކިޔެވުމުގެ އެންމެ ރަނގަޅު، އެންމެ ފައިދާބޮޑު ގޮތަކީ، ޤުރުއާނުގެ ބައި ހަމަ ޢަރަބި ބަހުން ކިޔެވުމާ އެކުގަ، އެ އާޔަތްތަކުގެ ތަރުޖަމާ ދަންނަ ބަހަކުން، ދިވެހި ބަހުން ވިޔަސް އަދި އިނގިރޭސި ބަހުން ވިޔަސް، ނުވަތަ ތަފްސީރު ކޮންމެސް ވަރަކަށް ކިޔުން. އެއީ ކީރިތި ޤުރުއާން ބާވާލެއްވި މަޤްޞަދު ޙާޞިލްވާނީ އޭރުން. އެއްވެސް ޙާލެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވުމުގެ މަޤްޞަދަކީ ހަމައެކަނި ޢަރަބި ޓެކްސްޓް ނުވަތަ ޢަރަބި ދެލިގަނޑު ކިޔާލުމެއް ނޫން. އަދި އެގޮތަށް ކިޔާލުމަކީ އެއީ އެ ފަހުމުވާނެވެސް ކަމެއް ނޫން. އެ ފަހުމު ނުވެ، އެ ފޮތުގަވާ އާޔަތްތަކަށް އަޅުގަނޑުމެންނަށް ޢަމަލެއްވެސް ނުކުރެވޭނެ. އަދި އެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނާ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުތަކާ މެދުގަ ވިސްނާ ފިކުރެއްވެސް ނުކުރެވޭނެ. އެހެންވީމަ ޚުލާޞާއަކީ، ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ ކިޔުމަކީ، ކީރިތި ޤުރުއާން ޢަރަބި ބަހުން ކިޔެވުމަށް އަޅުކަމެއްގެ ގޮތުގަ މި އައިސްފަ އޮތް އަޅުކަން އަހަރުމެންނަށް ބަދަލު ކުރެވޭނެ ކަމެއް ނޫން. މިސާލަކަށް، އަހަރެން ޤުރުއާން ކިޔަވަން ހަދާނެ ގޮތަކީ، ޢަރަބި ބައި ނުކިޔަވާނަމޭ، ހަމައެކަނި ތަރުޖަމާއެއް ކިޔަވާނީ. ތަރުޖަމާއެއް ކިޔާނީ. އެހެނެއް ނުހެދޭނެ. ޢަރަބި ބައި އެބަ ޖެހޭ ކިޔަން. އަދި އެންމެ ރަނގަޅު ގޮތަކީ ޢަރަބި ބައި ކިޔާފަ ދެން ފަހުމުވުމަށްޓަކާ އޭގެ ތަރުޖަމާވެސް ކިޔުން. ޝައްކެއްވެސް ނެތް، އޭރުން ލިބޭ ސަވާބު މާ ގިނަވާނެ. ޢަރަބި ބައި ކިޔެވުމުގެ ސަވާބު ލިބޭނެ. އަދި އެ ތަރުޖަމާ ކިޔެވުމަކީ ވެސް އެއީ ވެސް ސަވާބު ލިބޭ ކަމެއް. ޢަރަބި ބައި ކިޔާ ވަރަށް ސަވާބު ނުލިބުނު ކަމުގަ ވިޔަސް، ތަރުޖަމާ ކިޔުމުން ވެސް ސަވާބު ލިބޭނެ. އެހެންވެ މި ދެބައި އެއްކޮށް ކުރުން އެންމެ ރަނގަޅީ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ވަރަށް ތަނަވަސްވެގެންވޭ.